細阿妹仔，𠊎知咧，細阿妹仔，你个心願。𠊎俚有花花个天空，𠊎俚有花花个天空，𠊎俚有青青个綠地，高高桐花樹，靚靚油桐花，𠊎俚个世界幾美好。爬爬五月雪，守護𠊎兜家園。感謝上天，感謝土地，分𠊎兜養分。祈求大家健康，祈求風調雨順。大家好，𠊎係民選議員先生葉普成。在這客家桐花花開个時節，因為防疫，生活愛改變。第一愛，煞猛洗手，至少20秒，並且捽燥手。第二愛，確實戴嘴掩，尤其係坐車个時節。第三，摎別儕愛保持安全距離。戶外看桐花1公尺，餐廳食飯時節1.5公尺。祝福大家快樂看桐花，平安轉屋下。